คุณกึ๊ดว่าเขาผิดก่อ ตี้บอกภรรยาซึ่งก่ำลังต๊องได้ 5 เดือน ว่าอยากหย่า ดราม่าวันนี้เป๋นของป้อจายคนนึ่งอายุ 26 ปี๋ มีภรรยาอายุ 25 ปี๋ ซึ่งทั้งคู่ได้อู้กั๋นตั้งแต่ก่อนแต่งงานว่า จะเยียะต๋ามฝันก่อน มีงาน มีวุฒิก๋านศึกษา แล้วก็ก่อยมีลูก ภรรยาของเขาสัญญาว่าจะเฮียนต่อ กศน. ส่วนเขาก็ทำงานหนักเพื่อหาเลี้ยงดูเธอ จ๋นเธอเฮียนจบ กศน. เขาภูมิใจ๋ในตั๋วเธอมาก แต่แล้ววันนึ่ง เธอดันต๊องขึ้นมา ทั้งตี้ใจ๊ยาคุมมาตลอด ต๋อนแรกเขาก็งงๆ แต่ก็พยายามดีใจ๋ จ๋นสุดท้ายภรรยาของเขายอมฮับว่า เธอแอบหยุดยาคุม เพราะอยากมีลูกแล้ว เขาโขดเมียเขาขนาด ฮู้สึกเหมือนโดนหักหลัง เขาเลยบอกว่าจะหย่า ต๋อนนี้เขาหนีออกมาอยู่โรงแรม ภรรยาของเขาโทรหา ไห้และขอโต้ษตลอด แต่เขาก็ยังบ่ตอบกลับ ทุกคนกึ๊ดว่าเขาใจ๋ร้ายเกินไปก่อ คอมเมนต์แลกเปลี่ยนความกึ๊ดเห็นกั๋นได้เน่อเจ้า